Hi everyone, అందరికీ గుడ్ మార్నింగ్ అండి. వెల్కమ్ టు మై ఛానల్ పావనిపోట్ల. టుడే టాపిక్ ఏంటి అనుకుంటున్నారా? హెర్బల్ లైఫ్ H24 రీబిల్డ్ గురించి అండి. ఇది ఎంత ఉపయోగం అసలు వర్కౌట్స్ చేసే వాళ్ళకి కానీ ఎవరికైనా సరే ఇది ఎంత ఉపయోగపడుతుంది, ఎలా వాడుకోవాలి, దీన్ని ఎవరు వాడుకున్నట్లయితే మంచిది అనేది చెప్పడానికి నేను ఇవాళ వచ్చేసానండి. అంతకన్నా ముందు ఇవాళ మన ఛానల్ కొత్తగా వస్తే సబ్స్క్రైబ్ చేసుకోండి. మీకు హెర్బలైఫ్ ప్రొడక్ట్స్ కావాలన్నా ఐడి కావాలన్నా కింద డిస్క్రిప్షన్లో నా నెంబర్ ఉంటుందండి. మీరు కాల్ చేసినట్లయితే నేను మంచి పర్సెంటేజ్ ప్రొడక్ట్స్ ఎలా వాడుకోవాలో వివరంగా చెప్తాను. హెర్బలైఫ్ H24 రీబిల్డ్ అండి. మనకి మామూలుగా న్యూట్రిషన్ తీసుకునే వాళ్ళు, బేసిక్ తీసుకునే వాళ్ళకైనా తెలుస్తుందండి. మనకి ప్రోటీన్ అంటేనే మజిల్ బిల్డ్ అవడానికి మనం ప్రోటీన్ తీసుకుంటాం. మనం ప్రోటీన్ తీసుకోవడం వల్ల చాలా హెల్ప్ అవుతుందండి. స్కిన్ బాగుంటుంది, స్కిన్ చాలా గ్లో అనిపిస్తుంది, మనకి మంచిగా మజిల్ బిల్డ్ అవుతుంది. ఈ H24లో కూడా మనకి మంచిగా ప్రోటీన్ ఉంటుందండి. వర్కౌట్స్ చేసేవాళ్ళు, మంచిగా జిమ్ చేసే వాళ్ళైనా వర్కౌట్స్ చేసే వాళ్ళకి H24 రీబిల్డ్ చాలా ఉపయోగపడుతుందండి. వాళ్ళకి ఇప్పుడు మనకి మంచిగా వర్కౌట్స్ చేసే వాళ్ళకి, మనం వర్కౌట్స్ చేసినప్పుడు కొంచెం మజిల్ మనకి వీక్ అయిపోతుంది. అలాంటప్పుడు వర్కౌట్స్ చేసిన తర్వాత మనం H24 రీబిల్డ్ కలుపుకొని తాగినట్లయితే చాలా మజిల్ మనకి గెయిన్ అవ్వడానికి చాలా యూజ్ అవుతుందండి. ఇది ఎలా తాగాలి, ఏ టైంలో తాగాలంటే వర్కౌట్స్ చేసిన తర్వాత అయినా తాగొచ్చండి. నార్మల్గా తాగే వాళ్ళు ఎలా తాగాలి అంటే స్నాక్ టైంలోనే తీసుకోవచ్చండి. లేకపోతే మనం షేక్లో అయినా కలుపుకొని తాగొచ్చండి. చాలా బాగుంటుంది, చాలా టేస్టీగా కూడా ఉంటుంది. ఇది లేడీసే తీసుకోవాలా, జెంట్సే తీసుకోవాలా అనే ఎటువంటి రూలు లేదండి. ఎవరైనా తీసుకోవచ్చు. మజిల్ అనేది ఎవరికైనా అవసరమేనండి. మంచి మజిల్ ఉండడం వల్ల మనం పని చేసుకునే శక్తి కూడా మనకి పెరుగుతూ ఉంటుంది. నార్మల్ డైట్ చేయడం వల్ల ఏం జరుగుతుందంటే మనకి మజిల్ కోల్పోతామండి, ఫ్యాట్ పెరిగిపోతుంది. కానీ మనం వెయిట్ లాస్ అవుతున్నామనే ఒక ఊహలో ఉంటాం, కానీ మనకి మజిల్ అంతా పోతుంది. తర్వాత వాళ్ళు పని చేసే శక్తిని కోల్పోతారండి, నీరసం వచ్చేస్తూ ఉంటుంది, పని చేయలేకపోతారు. ఎందుకంటే వాళ్ళ బాడీలో ఎక్కువ ఫ్యాట్ ఉంటుంది, మజిల్ లేదు. కాబట్టి మనం మంచిగా మజిల్ బిల్డ్ చేసుకోవాలంటే ప్రోటీన్ తీసుకోవడం వల్ల మంచి మజిల్ బిల్డ్ చేసుకోవచ్చు. మన హెర్బల్ లైఫ్లో అన్నిట్లో ప్రోటీన్ ఉంటుందండి చక్కగా. ఇంకా మనకి ఎక్స్ట్రా ప్రోటీన్ కావాలి, హెల్దీగా ఉండాలి అనుకుంటే మన H24 రీబిల్డ్ యాడ్ చేసుకున్నట్లయితే చాలా యూజ్ అవుతుంది. ఇంకా మీకు ఇన్ఫర్మేషన్ కావాలి, ఇంకా మనకి హెర్బల్ లైఫ్ ప్రొడక్ట్స్ ఎక్కడ దొరుకుతాయి, ఎలా వాడుకోవాలి, మంచి పర్సెంటేజ్లు ఎలా వాడుకోవాలి, మీకు ఫ్రీగా ఐడియా ఎలా కావాలి, ఇవన్నీ తెలుసుకోవాలంటే కింద డిస్క్రిప్షన్లో నెంబర్ ఉంటుందండి. మీరు కాల్ చేసినట్లయితే నేను వివరంగా చెప్తాను. మనకి అవేర్నెస్ సెక్షన్స్ అన్ని ఫ్రీగానే దొరుకుతాయండి. డైలీ 6 to 7 వర్కౌట్స్ ఉంటాయి, 8 to 9 న్యూట్రిషన్ క్లాస్ ఉంటుందండి. మనకి ఈవినింగ్ 6 to 7 డౌట్ సెక్షన్ ఉంటుంది. ఇవన్నీ మన కస్టమర్స్కి ఫ్రీగానే దొరుకుతాయండి. మీరు కూడా వెల్నెస్ కోచ్గా మారాలి, ఇన్కమ్ లెవెల్స్ మార్చుకోవాలి, లైఫ్ స్టైల్ మార్చుకోవాలి అనుకుంటే మీకు ట్రైనింగ్ సపోర్ట్ మొత్తం ఫ్రీగానే ఉంటుందండి. ఈ వివరాల గురించి తెలుసుకోవాలంటే కింద డిస్క్రిప్షన్లో నెంబర్ ఉంటుందండి. నేను కాల్ చేసినట్లయితే వివరంగా చెప్తాను.